KBS 월드 두근두근 한국어의 한국어 지킴이 가애란입니다. 오늘은 드라마에 나온 노래를 통해서 한국어를 알아볼 건데요. 어떤 드라마와 노래가 여러분을 기다리고 있을까요? 오늘 함께 볼 건 음악 드라마 트로트의 연인입니다. 트로트의 연인은 천재 작곡가 장준현이 실패의 위기에 처하지만 트로트의 재능이 있는 최춘이를 만나 그녀를 가수로 성공시킨다는 이야기입니다. 허리 꼿꼿하게 펴고 오디션은 심사위원하고의 비싸움이야. 심사위원하고 눈싸움에서 절대 지지마. 드라마에 등장하는 다양한 트로트곡들이 극중의 상황과 잘 어울려 시청자들의 마음을 울렸는데요. 지금 나눠드리는 큐시트에는 여러분들이 부르실 곡목과 순서가 적혀 있습니다. 지금 확인해보시고 준비해주시면 됩니다. 어? 이거 제가 정한 곡이 아닌데요? 데뷔 무대에서 전혀 모르는 노래를 불러야 하는 위기에 처한 춘희. 야, 나 아까 볼 줄 모르잖아. 어떡해? 내가 볼 줄 알잖아. 시간 별로 없으니까 내가 한 소절씩 부르면 따라 불러봐. 응. 주년이 불러주는 가사를 즉석에서 외워 가까스로 위기를 넘깁니다. 날 위해 울지 말아요 날 위해 슬퍼 말아요 그렇게 바라보지 말아요 너무 늦은 얘기잖아요 너무 늦은 얘기잖아요 애타하게 기다리지 말아요 사랑은 끝났으니까 사랑은 끝났으니까 사랑은 끝났으니까 사랑은 끝났으니까 사랑 많이 필요했어요 사랑 많이 필요했어요 지나간 세월 모두 잊어버리게 당신 없이 난 못먹어도 이제 알 수 없어 사랑밖에 난 몰라 와, 춘희의 노래소리가 정말 감미로운데요. 노래에 빠진 춘희가 주년과 무대에서 함께 노래 부르는 상상을 하죠. 애절한 마음이 담긴 사랑 어떤 마음이 담겨 있는지 가사를 다시 한번 들어볼까요? 날 위해 울지 말아요 날 위해 울지 말아요 날 위해 슬퍼 말아요 그렇게 바라보지 말아요 지금 춘희가 부른 건 애절한 이별 노래입니다. 가사는 날 위해 울지 말아요 날 위해 슬퍼 말아요 그렇게 바라보지 말아요 인데요. 노래 속 주인공은 노래 속 주인공은 헤어지는 애인에게 나 때문에 울지 말고 슬퍼하지 말고 슬프게 바라보지 말라고 말하고 있죠. 하지 말아요는 상대에게 어떤 행동을 하지 못하게 금지할 때 쓰는 말입니다. 노래 가사라서 리듬에 맞춰 하지 말아요 라고 했지만 옳은 표현은 하지 마요 인데요. 대화에 응용해 보면 날 위해 슬퍼하지 마요 날 위해 아파하지 마요 또는 날 위해 고민하지 마요 라고 할 수 있습니다. 날 위해 울지 말아요 날 위해 슬퍼 말아요 그렇게 바라보지 말아요 날 위해 슬퍼의 파일 날 위해 슬퍼에 행복하게 확실하게 나 moeten 맨끝에 주년과 헤어진 춘희가 두 사람의 추억이 있는 장소에서 눈물을 흘리며 노래를 부르는 장면인데요. 애잔한 노래소리에 주년을 향한 그리움이 가득 담긴 것 같죠. 춘희가 부르는 노래는 사랑밖엔 남 몰라라는 곡으로 한국에서 정말 유명한 트로트곡입니다. 불행했던 한 여자가 사랑에 빠진 후에 연인에게 자신이 사랑하는 건 당신 뿐이라고 고백하는데요. 사랑밖엔 난 몰라라는 가사가 유명합니다. 이 노래에서 사랑밖엔 난 몰라라는 말은 난 당신을 사랑하는 것만 알고 다른 것은 모른다는 뜻인데요. 나에게는 당신에 대한 사랑 이외에는 아무것도 중요하지 않다는 뜻으로 해석할 수 있습니다. 좋아하는 스타 이름에 밖에 난 몰라를 붙여서 빅뱅밖에 난 몰라, 지연우밖에 난 몰라라고 말할 수 있습니다. 또 공부밖엔 난 몰라 또는 운동밖엔 난 몰라 등으로 유일하게 관심이 있는 일을 나타낼 때도 사용할 수 있습니다. 연하 씨, 연하 씨. 연하 씨, 연하 씨. 날 위해 울지 말아요. 날 위해 슬퍼하지 말아요. 갑자기 무슨 소리예요. 제가 왜 두근두근맨 때문에 울어요. 두근두근맨, 꿈꾸지 마요. 착각하지 마요. 그렇게 말하면 내가 너무 섭섭하죠. 그럼 이번에는 진짜로 좋은 노래 들려줄게요. 잘 들어봐요. 할 수 없어. 사랑밖엔 난 몰라. 난 몰라. 어때요? 좋죠? 사랑밖엔 난 몰라 역시 좋은데요. 다른 노래는 없어요? 이 곡밖엔 난 몰라. 그대 내 곁에 선 순간. 그 눈빛이 너무 좋아. 트롯의 연인에서는 트롯을 만들고 부르는 사람들의 이야기를 그리고 있는데요. 한국의 대중가요 중 한 장르인 트롯은 독특한 꺾이 창법이 특징이고 뽕짝이라고도 부릅니다. 주로 장터나 잔치자리에서 많이 불려서 어른들만 부르는 노래로 인식되기도 하는데요. 구성진 가락에 한국인의 감성을 잘 담아낸 가사 덕분에 꾸준히 불리고 있습니다. 애절하고 구수한 한국의 트로트. 직접 부르면서 한국인의 진한 감성을 느껴보세요. 사랑밖엔 난 몰라. 오늘은 트로트에 대해서 알아보고 유명한 노래 가사도 알아봤는데요. 노래로 한국어를 배우니 정말 쉽고 재밌죠? 앞으로 더 재미있는 드라마 준비할게요. 다음 시간에 만나요. 안녕. 안녕. 날 위해 울지 말아요 날 위해 슬픔 말아요 그렇게 바라보지 말아요 알 수 없어 사랑밖에 난 몰라 안녕. 안녕.